সবাইকে সাংবাদিক বৈঠকে উপস্থিত হওয়ার জন্য সরকারের তরফ থেকে, আমার ব্যক্তিগত তরফ থেকে ধন্যবাদ। দীর্ঘক্ষণ ক্যাবিনেট মিটিং হয়েছে আজকে এবং কিছু গুরুত্বপূর্ণ সিদ্ধান্ত রাজ্য সরকার গ্রহণ করেছে রাজ্যের মাননীয় মুখ্যমন্ত্রীর পৌরোহিত্যে এই বৈঠকে মন্ত্রিপরিষদের অন্যান্য সদস্যদের উপস্থিতিতে। গুরুত্বপূর্ণ সিদ্ধান্তর মধ্যে যেটা আমরা গ্রহণ করেছি আজকে, রাজ্যের সরকারি কর্মচারীদের জন্য সুখবর। যারা দাবি জানিয়ে আসছিলেন, রাজ্য সরকার আজকে আমরা ঘোষণা করছি কর্মচারীদের 5% ডিএ এবং with effect from 1/7/2022, অর্থাৎ জুলাই মাস 1 তারিখ থেকে এটা এফেক্ট হবে। আমাদের এই 5% ডিএ, এতে করে রাজ্য সরকারের টোটাল প্রতি বছর যে অর্থের প্রয়োজন এবং টোটাল যে খরচ হবে, সেটা হচ্ছে 523 কোটি টাকা। এই 5% ডিএ দিতে গিয়ে তার মধ্যে আমাদের 5% ডিএ দেওয়া হবে যারা সরকারি কর্মচারী তাদের, ডিয়ারনেস রিলিফ অর্থাৎ DR to the state government pensioners including family pensioners, যারা পেনশনার্স অলসো তাদেরকেও 5% ডিআর দেওয়া হবে, ডিয়ারনেস রিলিফ এবং ডিয়ারনেস যে অ্যালাউন্স ডিএ, সেটা সরকারি চাকরিরত যারা কর্মচারীরা রয়েছেন, যারা ফিক্সড পে এমপ্লয়িরা রয়েছেন তাদেরকেও সেটা দেওয়া হবে। অর্থাৎ প্রত্যেক সরকারি কর্মচারীরা যারা রয়েছেন তাদেরকে 5% ডিএ এবং যারা পেনশনার্সরা রয়েছেন তাদেরকেও 5% ডিআর প্রদান করার সিদ্ধান্ত রাজ্য সরকার গ্রহণ করেছে with effect from 1st July 2022। আমাদের, আপনারা নিশ্চয়ই জানেন যে রাজ্য সরকারের আর্থিক যা পরিস্থিতি রয়েছে, তাতে 1% ডিএ যদি দিতে হয়, 104 কোটি 76 লক্ষ টাকার প্রয়োজন। 104 কোটি 76 লক্ষ টাকার প্রয়োজন যদি 1% ডিএ দিতে হয়। তাই 5% ডিএ পেনশনার্স এবং চাকরিরত যারা রয়েছেন তাদেরকে দিতে গিয়ে, যেটা আমি বলেছি, প্রতি বছর রাজ্য সরকারের খরচ হবে 523 কোটি 80 লক্ষ টাকা। এটা একটা বলিষ্ঠ সিদ্ধান্ত। যারা কর্মচারীরা রাজ্য সরকারের অধীন রয়েছেন, পেনশনার্সরা রয়েছেন এবং সরকারি সমস্ত সিদ্ধান্ত, উন্নয়নমূলক কর্মসূচি আমাদের রাজ্যের কর্মচারীদের অক্লান্ত পরিশ্রমের মাধ্যমেই সেটা বাস্তবায়িত হয়। তো স্বাভাবিকভাবেই কর্মচারীদের পক্ষে এই সিদ্ধান্ত আমরা মনে করি, এতে করে একটা বিশাল সংখ্যায় কর্মচারী সমাজ এ রাজ্যে উপকৃত হবে। এটা আজকে কাউন্সিল অফ মিনিস্টার্সদের মিটিংয়ে আমরা এই বলিষ্ঠ সিদ্ধান্ত রাজ্য সরকার মাননীয় মুখ্যমন্ত্রী পৌরোহিত্যে আমরা গ্রহণ করেছি। তৎসঙ্গে পিডাব্লিউডি ডিপার্টমেন্ট সিদ্ধান্ত নিয়েছে 200 জুনিয়র ইঞ্জিনিয়ার নিয়োগ করবে। আমাদের আরো ভ্যাকেন্সি রয়েছে, প্রয়োজনীয়তা রয়েছে। ফিনান্সিয়াল অ্যাভেলেবিলিটির উপর নির্ভর করে এই সিদ্ধান্ত রাজ্য সরকার দপ্তর গ্রহণ করেছে এবং TES, Tripura Engineering Service, Grade 5A এবং টিইএস গ্রেড 5B, অর্থাৎ ডিপ্লোমা এবং ডিগ্রি, যারা বিটেক করেছে এবং যারা পলিটেকনিক ডিপ্লোমা করেছে, তাদের জন্য এই 100 যারা ডিপ্লোমা এবং 100 হচ্ছে যারা ডিগ্রি করেছে, তাদের টোটাল 200 ইঞ্জিনিয়ার রাজ্য সরকার পিডাব্লিউডি দপ্তরের জন্য নিয়োগ করবে খুব শীঘ্রই টিপিএসসির মাধ্যমে। আজকের ক্যাবিনেট মিটিংয়ে সেই সিদ্ধান্ত আমরা গ্রহণ করেছি। যারা ইঞ্জিনিয়ার বেকাররা রয়েছেন এ রাজ্যে চাকরির আশায়, তাদের জন্য সেটা সুখবর। এতে সিভিল, মেকানিক্যাল এবং ইলেকট্রিক্যাল তিনও স্ট্রিমেই তাদের চাকরির সুযোগ থাকবে। ডিপ্লোমা এবং ডিগ্রিদের জন্য 100 প্লাস 100, 200 পিডব্লিউডির ইঞ্জিনিয়ার নিয়োগ করার সিদ্ধান্ত গ্রহণ করেছে রাজ্য সরকার আজকের ক্যাবিনেট মিটিংয়ে। আরেকটা গুরুত্বপূর্ণ সিদ্ধান্ত যেটা আমরা গ্রহণ করেছি, filling up of 100 post of staff nurse, 100 staff nurse on fixed pay basis under the Health and Family Welfare Department. স্বাস্থ্য এবং পরিবার কল্যাণ দপ্তরের তরফে 100 স্টাফ নার্স দপ্তর নিয়োগ করবে, যাতে করে, কারণ আমরা দেখেছি বিগত দিনেও কোভিডের সময় নার্স বা বিভিন্ন টেকনিক্যাল যারা স্টাফরা রয়েছেন, তাদের একটা বিশাল ভূমিকা ছিল আমাদের রাজ্যকে, যারা কোভিডে আক্রান্ত হয়েছিলেন তাদেরকে কোভিড থেকে মুক্ত করতে গিয়ে। এবং আমরা মনে করি, রাজ্য সরকার, স্বাস্থ্য দপ্তর, আমরা মনে করি যে রাজ্যে স্বাস্থ্য ব্যবস্থাকে ঢেলে সাজাতে এবং রাজ্যের স্বাস্থ্য ব্যবস্থাকে উন্নত করতে নার্স বা সেবিকা যারা আমরা বলি, তাদের একটা বিশাল ভূমিকা থাকে। এবং এই স্বাস্থ্য ব্যবস্থাকে আরো সুদৃঢ় করতে, শক্তিশালী করতে রাজ্য সরকার, স্বাস্থ্য দপ্তর 100 স্টাফ নার্স নিয়োগ করবে fixed pay basis under Health and Family Welfare Department. রাজ্যের ক্যাবিনেটে আজকের এই গুরুত্বপূর্ণ সিদ্ধান্ত আমরা গ্রহণ করেছি। অন্যান্য গুরুত্বপূর্ণ সিদ্ধান্তগুলোর মধ্যে হেলথ এবং ফ্যামিলি ওয়েলফেয়ার দপ্তরের filling up of 22 post of pharmacist homeopathic, 25 post of pharmacist Ayurvedic এবং 39 post of laboratory technician blood। অর্থাৎ হেলথ দপ্তর 100 শুধু নার্স নয়, তার সঙ্গে 22 জন ফার্মাসিস্ট হোমিওপ্যাথিক, 25 জন ফার্মাসিস্ট আয়ুর্বেদিক এবং 39 post of lab technician, laboratory technician blood নিয়োগ করবে under Health and Family Welfare Department। খুব শীঘ্রই দপ্তরের তরফ থেকে বোর্ড গঠন করে এই যে নিয়োগ প্রক্রিয়া, সেই নিয়োগ প্রক্রিয়াকে সম্পন্ন করা হবে। আমাদের Health and Family Welfare Department আরেকটা গুরুত্বপূর্ণ সিদ্ধান্ত যেটা গ্রহণ করেছে, creation of 90 promotional posts of multipurpose supervisor, male and female, Group C, under the Health and Family Welfare Department, Govt. of Tripura. Health and Family Welfare Department-এ 90 post, 90টা post create করা হয়েছে গ্রুপ সি, যাদেরকে multipurpose supervisor, MPW, for the post of multipurpose supervisor, male and female, sorry, male and female, তাদেরকে post দেওয়া হবে। 90টা post create করা হয়েছে। পরবর্তী সময়ে এটা ফিলিং আপের ফিনান্স থেকে অর্ডার নিয়ে সেটাকে ফিল আপ করা হবে। 90 post, male and female both, multipurpose supervisor under Health and Family Welfare Department have been created. These are new posts. Promotional posts. These are all promotional posts. আমাদের 12 post of lower division clerk, LDC, Group C, on fixed pay basis under Directorate of Audit, নতুন আজকে ক্রিয়েট করা হয়েছে under Finance Department. Creation of 12 post of lower division clerk Group C on fixed pay basis under Directorate of Audit, Finance Department-এর অধীন আজকে সিদ্ধান্ত হয়েছে। এই 12খানা পোস্ট যে ক্রিয়েট হয়েছে, সেটা সিদ্ধান্ত গ্রহণ করা হয়েছে ফিনান্স ডিপার্টমেন্টের অধীন অডিট। সিদ্ধান্ত হয়েছে আমাদের খাদ্য দপ্তরে, যদিও পারফেক্ট ডেটটা যেটা এখনো সিদ্ধান্ত হয়নি, ইমিডিয়েটলি ডেটটা সিদ্ধান্ত হবে। নীতিগতভাবে আজকে ক্যাবিনেট মিটিংয়ে সিদ্ধান্ত গ্রহণ হয়েছে। আপনারা জানেন যে পিডিএসে, public distribution system, যেটা রেশনিং ব্যবস্থা আমাদের, তাতে বিভিন্ন সামগ্রী প্রদান করা হয়ে থাকে রাজ্যের গরিব অংশের মানুষের জন্য। নতুন করে আমাদের সরকার distribution of soya chunk in 200 gram consumer pack, per pack, one pack per family per month through PDS. Rationing ব্যবস্থায় 200 গ্রামের প্যাকেট সয়াবিনের প্রতি ফ্যামিলিকে প্রতি মাসে প্রদান করা হবে গরিব অংশের মানুষকে। 200 গ্রামের সয়াবিনের প্যাকেট আমাদের প্রতি মাসে প্রদান করা হবে। ডেটটা এখনো ফাইনাল করা হয়নি যে কোন মাস থেকে সেটা দেওয়া হবে, নিশ্চয়ই আগামী মাস বা পূজার আগে সেটা সম্পন্ন করা হবে। আজকের ক্যাবিনেট মিটিংয়ে সেটা সিদ্ধান্ত গ্রহণ করা হয়েছে। Creation of 16 number of post for Directorate of ICA, Informational Cultural Affairs Department-এ 16খানা post create করা হয়েছে। এর মধ্যে অ্যাসিস্ট্যান্ট ডিরেক্টর চারখানা, senior information officer SIO ছখানা এবং রিপোর্টার ছখানা পোস্ট। রিপোর্টার যেটা, সেটা হবে ডাইরেক্ট পোস্ট, আর assistant director promotional post হবে, আবার এসআইও হবে promotional post. Total 16খানা post ICA ডিপার্টমেন্টের অধীন ক্রিয়েট করা হয়েছে। এর মধ্যে চারখানা হচ্ছে অ্যাসিস্ট্যান্ট ডিরেক্টর, ছখানা হচ্ছে senior information officer SIO এবং reporter direct post হচ্ছে ছখানা। আজকের ক্যাবিনেট মিটিংয়ে সেটা গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হয়েছে। সাংবাদিক বন্ধুরা, proposal for filling up of four posts of assistant professor in different disciplines for the Regional Institute of Pharmaceutical Science and Technology, RIPSET. আমাদের যে রিপসেট রয়েছেন, ফার্মা সায়েন্স, সেখানে টেকনোলজি রিপসেট, রিজিনাল ইনস্টিটিউট, সেখানে চারখানা পোস্ট অ্যাসিস্ট্যান্ট প্রফেসরের বিভিন্ন ডিসিপ্লিনে ফিল আপ করা হবে খুব শর্টলি। ডিপার্টমেন্ট তার নিজস্ব, মানে সিস্টেমের মাধ্যমে সেখানে রিক্রুটমেন্ট হবে চারখানা অ্যাসিস্ট্যান্ট প্রফেসরের post under Health and Family Welfare Department। আজকের ক্যাবিনেট মিটিংয়ে এটাও সিদ্ধান্ত গ্রহণ করা হয়েছে। আপনারা যারা সাংবাদিক বন্ধুরা রয়েছেন আমাদের, আপনারা জানেন যে আমরা সংবাদপত্র এবং সাংবাদিক বান্ধব বিভিন্ন সিদ্ধান্ত বিগত দিনে গ্রহণ করেছি এবং এতে করে রাজ্যের সাংবাদিক বন্ধুদের আমরা ইয়ারলি 3 লক্ষ টাকার হেলথ ইন্স্যুরেন্সের আমরা ঘোষণা করেছি। এটা আমরা প্রসেস করছি এবং সেটাকে প্রসেস করতে গিয়ে যারা অ্যাক্রিডিয়েটেড জার্নালিস্ট বা সাংবাদিকরা থাকবে, তাদেরকে আমরা সেই ফ্যাসিলিটিটা দেবো। আমরা সেটা ঘোষণা করেছিলাম এবং আলোচনা করেছিলাম। আইসিএ ডিপার্টমেন্টের আমাদের approval of Tripura Media Representative Accreditation Amendment Guideline 2022 আজকে আমরা সিদ্ধান্ত গ্রহণ করা হয়েছে। আপনারা জানেন যে আমরা অনেক মিডিয়া হাউস থেকে অ্যাক্রেডিয়েশনের জন্য অ্যাপ্লিকেশন আমরা আহ্বান করেছিলাম এবং বিভিন্ন মিডিয়া হাউস অ্যাক্রেডিয়েশনের জন্য তারা অ্যাপ্লাইও করেছে প্রতিনিধিরা। আমরা কম্পাইল করেছি, পুরনো আমাদের 178 জনের মতো রয়েছে যারা অলরেডি অ্যাক্রেডিয়েটেড, আর নতুন আমরা অ্যাক্রেডিয়েশন প্রদান করব আরও প্রায় 300 সাংবাদিকদেরকে ত্রিপুরা রাজ্যের বিভিন্ন কর্নার থেকে বা আগরতলার শহর থেকে। তো পুরনো এবং নতুন মিলিয়ে আমরা গাইডলাইনে কিছু অ্যামেন্ডমেন্ট করেছি, যাতে করে খুব শীঘ্রই যে ডিসিশনটা ক্যাবিনেটে আমরা বিগত দিনে গ্রহণ করেছিলাম রাজ্যের সাংবাদিকদেরকে 3 লক্ষ টাকার হেলথ ইন্স্যুরেন্স প্রদান করার জন্য অ্যামাংস্ট the অ্যাক্রেডিয়েটেড জার্নালিস্ট, সেটাকে আমরা বাস্তবায়িত করতে পারি এবং সেটাকে লক্ষ্যমাত্রাকে লক্ষ্য রেখে, মানে সামনে রেখে আমরা আজকে এই Tripura Media Representative Accreditation Amendment Guideline 2022 সেটাকে আমরা ক্যাবিনেটে সিদ্ধান্ত গ্রহণ করেছি এবং প্রত্যেকটা ক্ষেত্রে the system has been more simplified। এটা আগে যেমন জুনিয়র রিপোর্টারের কোনো প্রভিশন ছিল না, 5 বছর রিপোর্টিংয়ে থাকতে হবে, কিন্তু আমরা এখন জুনিয়র রিপোর্টারের প্রভিশন রেখেছি এবং সেক্ষেত্রে 5 বছর না, 3 বছর হলেই চলবে, এমন আমরা একটা প্রভিশন রেখে দিয়েছি। Junior reporter, reporter, senior reporter, editor, কার ক্রাইটেরিয়া কি হবে সেটা আমরা রেখেছি। 65 অ্যাবাভ যারা, তাদেরকে আমরা অনার দেওয়ার জন্য সেখানে প্রভিশন রেখেছি। Accreditation, there is no bar, আমরা বলেছি যে আপনারা হাউস থেকে প্রদান করুন, আইসিএ ডিপার্টমেন্ট, আমরা অ্যাক্রেডিটেশন প্রদান করব। কারণ এটা ছাড়া আমরা হেলথ ইন্স্যুরেন্স যে পলিসিটা, সেটাকে আমরা ইমপ্লিমেন্ট করতে পারছিলাম না। তাই আজকে আমরা সিদ্ধান্ত গ্রহণ করেছি, খুব শীঘ্রই আমরা এই হেলথ ইন্স্যুরেন্স পলিসিটা আমরা ইমপ্লিমেন্ট করে দেব। যারা প্রিভিয়াস 178 রয়েছেন এবং নতুন যারা হবেন, তার মধ্যে থেকেও কিছু বাদ যাবে, কারণ যে ক্রাইটেরিয়া আমরা চেয়েছি তাতে করে প্রায় আমরা দেখতে পেয়েছি প্রায় 300-র কাছাকাছি আমরা অ্যাকোমোডেট করতে পারবো। অ্যাপ্লিকেশন এসছে আমাদের কাছে 300 প্লাস। আমরা একটু লিবারেল হয়ে 300-র মতো সাংবাদিকদেরকে আমরা অ্যাক্রিডিয়েট করে দেব এবং প্রিভিয়াস যে আমাদের নাম্বার রয়েছে এবং বর্তমান যে নাম্বার, দুটোকে মিলিয়ে আমরা হেলথ ইন্স্যুরেন্স পলিসিটা আমরা চালু করব। তো আজকে এই Approval of Tripura Media Representative Accreditation Amendment Guideline 2022 আমরা ক্যাবিনেটে গুরুত্বপূর্ণ সিদ্ধান্তের মধ্যে আমরা সেটা গ্রহণ করেছি আজকে ক্যাবিনেট মিটিংয়ে। সাংবাদিক বন্ধুরা, আমাদের আরেকটা গুরুত্বপূর্ণ সিদ্ধান্ত health and family welfare ডিপার্টমেন্টে proposal for creation of 25 supernumerary promotional post of driver grade 3 and filling up of this post by ad hoc promotion under Health and Family Welfare Department. আমাদের স্বাস্থ্য দপ্তরে, আপনারা জানেন যে আমাদের সরকার একটা ঐতিহাসিক সিদ্ধান্ত গ্রহণ করেছে প্রমোশনের ক্ষেত্রে, সেটা হচ্ছে ad hoc promotion policy. এবং সেই অ্যাডহক প্রমোশনে ত্রিপুরা রাজ্যের হাজার হাজার কর্মচারীরা উপকৃত হয়েছেন। Health and family welfare ডিপার্টমেন্টে যারা গ্রুপ ডিতে রয়েছে, তাদেরকে প্রমোশন দিয়ে গ্রুপ সিতে আনা হচ্ছে। Grade, sorry, grade ডিতে রয়েছে, তাদেরকে প্রমোশন দিয়ে গ্রেড সিতে আনা হচ্ছে 3 নাম্বার গ্রেডে। এবং এতে করে for the post of driver তারা 25 জন, 25টা supernumerary post, all this would be promotional, এটা কোনো রিক্রুটমেন্ট নয়। তারা গ্রেড 4 থেকে গ্রেড 3-তে আসবে ড্রাইভার হিসাবে, 25 জন আসতে পারবে সুপার নিউমারি পোস্টে on promotional basis. এই সিদ্ধান্তগুলো আজকে আমাদের ক্যাবিনেট মিটিংয়ে সেখানে গ্রহণ করা হয়েছে। তার বাইরে মাননীয় মুখ্যমন্ত্রী সেখানে ডিজায়ার করেছেন যে আমাদের অনেক দপ্তরের যে কাজগুলো সম্পন্ন হচ্ছে, ভালো ভালো কাজগুলো, সেগুলো যেন প্রতিদিন, প্রতি মাসে সেখানে মিডিয়ার কাছে সঠিকভাবে যায়। তার জন্যে আমাদের প্রতি মাসে যে দপ্তরগুলো রয়েছে গুরুত্বপূর্ণ, আমরা জানি এক মাসে চারটা সপ্তাহ থাকে। এই চারটা সপ্তাহে first week, second week, third week, fourth week করে ভাগ করে দেওয়া হয়েছে। এবং এতে করে ফার্স্ট উইকে Monday to Saturday, second উইকে Monday to Saturday, third উইকে Monday to Saturday এবং ফোর্থ উইকে Monday to Saturday, এভাবে বিভিন্ন দপ্তর বিভিন্ন টাইমে, মানে বিভিন্ন ডেটে প্রেস মিট করবে। দপ্তরের মিনিস্টার এবং সেক্রেটারি ওই ডিপার্টমেন্টের বিভিন্ন ডেভেলপমেন্টাল অ্যাক্টিভিটিস, ওই ডিপার্টমেন্টের বিভিন্ন উন্নয়নমূলক কর্মসূচি বা তার বাইরে বিভিন্ন স্কিম, তার অ্যাচিভমেন্টস, এগুলো নিয়ে আলোচনা করবে। তো আইসিএ দপ্তরের তরফ থেকে আপনারা যারা সাংবাদিক বন্ধুরা রয়েছেন, তাদেরকে আহ্বান জানানো হবে কোন ডেটে কে প্রেস মিটে থাকবে, কোন মন্ত্রী থাকবেন, কোন সেক্রেটারি থাকবেন, সে বিষয়ে আপনাদেরকে অবগত করা হবে। আপনারা যথারীতি সময়ে উপস্থিত হয়ে আমাদের বিভিন্ন ডিপার্টমেন্টের যে কাজগুলো রয়েছে, সেগুলো সম্পর্কে আপনারা অবগত হবেন। তো এই সিদ্ধান্তগুলো আজকে আমাদের গ্রহণ করা হয়েছে। তার বাইরে কৃষি দপ্তরে proposal for bringing 20,000 hectare area under integrated crop management program during AMAN 2022 with schematic support of rupees 3,918 per hectare under state plan. এবছর যে বৃষ্টিপাত হওয়ার কথা রয়েছে কৃষকদের কাছে, কৃষকদের চাষের জন্য, তার থেকে অনেকটা বৃষ্টিপাত কম হয়েছে। তাই ফসলের হারভেস্টিং বা উৎপাদনে কিছুটা ঘাটতি দেখা যাচ্ছে। কৃষকদের কথা বিবেচনা করে রাজ্য সরকার, কৃষি দপ্তর তাই সিদ্ধান্ত গ্রহণ করেছে যে 20,000 area, hectare area, যে আমাদের কাল্টিভেবল ল্যান্ড, তার মধ্যে 20,000 hectare area additional সেখানে চাষ করা হবে, ধান চাষ, এবং এতে করে কৃষকদেরকে বিভিন্নভাবে জিনিসপত্র দিয়ে সাহায্য করা হবে। এতে করে সার, আমাদের ইউরিয়া সার, assistance for application, cash assistance for timely weeding, total assistance per কানি 627 টাকা করে দেওয়া হবে এবং পার হেক্টর সেটা 3918 টাকা করে কৃষকদেরকে দেওয়া হবে। Total 20,000 hectare area additional সেখানে চাষ করা হবে ধান চাষ। কৃষি দপ্তর এই সিদ্ধান্ত আজকে গ্রহণ করেছে। সেটা হচ্ছে integrated crop management, ICM, এবং মুখ্যমন্ত্রী কৃষক সমৃদ্ধি উদ্যোগ। মুখ্যমন্ত্রী কৃষক সমৃদ্ধি উদ্যোগ, সেটা কৃষি দপ্তর গ্রহণ করেছে এবং এতে করে কৃষকদেরকে সেখানে উৎসাহিত করার জন্য additional 20,000 hectare area land সেখানে ধান চাষ করা হবে, তাদেরকে বিভিন্ন ফ্যাসিলিটি প্রদান করে। যদি সাংবাদিক বন্ধুদের কারোর কোনো প্রশ্ন থেকে থাকে এই ক্যাবিনেট ডিসিশনের উপর, আপনারা সেটা করবেন। একটা বিষয়, স্যার, গত পরশু মার্চে আগেও মুখ্যমন্ত্রী, প্রাক্তন মুখ্যমন্ত্রী এবং শিক্ষামন্ত্রী সাংবাদিক সম্মেলন করেছিল, যারা কোভিডের প্রথম সারি কাজ করেছে যে সব নার্সরা, তাদেরকে বিশেষ ছাড় দেওয়া হবে। সেই ছাড়ের কিরকম ছাড়, এটা নিয়ে কোনো সিদ্ধান্ত হয়েছে? দেখুন, ক্যাবিনেট সিদ্ধান্ত যখন হয়, একবার একটা সিদ্ধান্ত যখন হয়, সেটা কার্যকরী করা হয়। তো আমার মনে রয়েছে, আপনি যেটা প্রশ্ন করেছেন, যে যারা frontline Covid warrior হিসেবে কাজ করেছেন বিগত দিনে, ডাক্তার, নার্সরা, পরবর্তী সময় যখন রিক্রুটমেন্ট হবে, তাদেরকে একটা স্পেশাল ফ্যাসিলিটি, মানে ইন্টারভিউ ছাড় নয়, ভাইভা ভোসির ক্ষেত্রে বোধহয় সেটা দেওয়া যায় কিনা। তো নিশ্চয়ই যখন ডিপার্টমেন্ট থেকে এটা পাবলিসাইজ করা হবে বা নোটিফিকেশন ইস্যু করা হবে, সে বিষয়ে উল্লেখ করা থাকবে। নিশ্চয়ই, যেহেতু সরকার সিদ্ধান্ত নিয়েছে, আমরা বিশ্বাস করি যে যখন ঘোষণা হবে, সেটার কথা মাথায় রেখেই সেটাকে ঘোষণা করা হবে। Sir, the provision for this 5% DA, the state government employees and DR to pensioners, what is the gap that we have now in state government employees regarding, oh, sorry, excuse me. What is the gap that we have now with the state government employees and pensioners, with the state government employees after this 5% will be implemented? Gap is there, but it will depend upon the availability of fund. No, I mean, what is the gap? The gap would be, I think, the central government, I mean, employees, they are getting more than 30%, 33 and something. So still the gap is between central and state is 25%. So our government, the aims and object of the government is to mitigate the gap at the earliest. But one must remember that finance department, the finance minister and the honorable chief minister has taken this bold step in spite of all financial crunches, considering the post-COVID effect also. And our intention is very positive, has been very positive all through for the government towards the, I mean, government employees and pensioners. And in the coming times also, hopefully, they will keep it in mind and prior to election, some more declaration might be there. Might be there. I am not giving you the assurance, but it might be there. We expect that. So our aim would be to mitigate the gap as much as possible between the central and state government employees and pensioners. So you see, there is a financial crunch you mentioned here. When the BJP government first came to power, you mentioned a huge fund deficit left behind by the previous left government. It was around 14,000 CR. What is the status now? The status cannot be clarified right now at this point of time, but still we are trying to overcome from the financial crunches, and Government of India has been, I mean, extending their generous help for the upliftment of the state, and keeping everything in view, I must say that we are in a process of recovering. The process of recovery. Yeah. Is there any expected, মানে, the time frame you're looking at is to come up, you know, come out of the dark? No, the finance department will be in a position to tell you more on that. Regarding the agricultural, you know, bringing these new areas under agricultural cover, what is the total area in hectares or something like that that is currently under agricultural? Cultivable land. Yes. I think it would be more than 2 lakhs, 2 lakh hectare. It would be more than 2 lakh hectare. It is my rough this thing idea. The agriculture department might be in a position. 20,000 is an additional. It is, not cultivable. No, no, no. 20,000 hectare that will be brought under cultivation. Fresh. Beyond our calculation, beyond the estimation. Beyond the present existing. Exactly. This is a new land that will be brought That will be brought under cultivation. So what land will be targeted for this procedure? What kind of land are we looking at to bring under the cultivable land? That some expert might be in a position to tell you on that. If you want more data on that or not, this thing information, please feel free to contact agriculture department, the secretary, director or the minister. They will be in a better position to tell you. Thank you very much. Sir, one thing is a request that the health scheme about the journalist you were mentioning, it often happens that those who are accredited, you are simplifying the system, no? So why don't you make it that once he get accredited, automatically he'll get this scheme? It will be a continuous process. No, it is. No, no, no. Once I tell you, don't go by the false notion that only those who are accredited and subsequently who will be accredited, they will not be brought under the scheme. They will be brought automatically, they will come under the scheme. Once you are accredited, I'm telling that only. You will be covered automatically. Automatically. Automatically, you will be covered. It will be a continuous process. Another fund for the journalist, I think in ICA department, which the journalists also from the press club, they give a fund. But it happens that for that, you have to go for again another long process, and it does not happen. No, They select the people get benefit out of it. Initially, the discussion was in this line only, that once you are accredited, you will be brought under the scheme. But since many people say if any student or journalist, student of journalism is in third year or he's on the verge of completing the course, so after passing out from the university, what he will do? Whether he will be a freelancer? So there was long discussion between the officials and amongst the, I mean, cabinet ministers also in the cabinet meeting. But we came to a conclusion that once this previous number and present number are accredited, they will be brought under the scheme, and gradually those who are coming next, they will also be covered under the scheme. I said so that only if he get accredited, automatically he should get Get it. Under the scheme. Yes, but he have, she has to apply for it. He has to apply. He or she has to apply for it. So another thing was that for the secretariat, there was a pass, like the accreditation. That was somehow that got lost. I don't know why. So if you can look into that matter, why? Because for security purpose also that is very important. Means from secretariat passes was issued to Yeah, through accreditation. To the accredited journalist for entry and exit. Entry and exit. Okay. For accredited journalist, there was a separate way of this pass. Okay. At least for security purpose, you may. It was issued by ICA department or secretariat department? SA department. Okay, from SA department. SA department. Okay, I'll take up. I'll take up with the authority. No, it was just first time I have come to know about this, so I'll take up with the authority. Thank you. সবাইকে সাংবাদিক বৈঠকে